오케이 시작하겠습니다. 야. 오케이 잘 들었습니까? 오케이 그러면 틀린 데 있나요 없나요? 어디 틀렸는데? 스완즈다? 오케이 그러면 네 버전은? 예 안녕히 가세요. 맞아요 틀려요? 안 들었어요? 아는지 아닌지 모르겠다. 오케이 계속해서 진 다음 문장. 오케이 잘 들었어요? 오케이 맞아요 틀려요? 뭐라 그랬는데? 오케이 그 다음에 계속해서 짝. 잘 들었어요? 오케이 맞아요 틀려요? 오케이 뭐라 그랬는데? 맞아요? 어디 틀렸어요? 오케이 이상 계속해서 진. 오케이 맞아요? 뭐라 그랬는데요? 네 계속해서 맞아요? 응 어디가? 오케이 뭐 잘했습니다 다들 다같이 according to an old story according to an old story swans sing only once in their lives swans sing only once in their life according to an old story according to an old story according to an old story swans sing only once Swans sing only once. Swans sing only once. In their lives. In their lives. In their lives. Okay, 그 다음에 A swan song is more beautiful. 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 Than any other bird song. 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 오케이 그다음에 그래서 story just say. Stories say. Stories say. 네, 그다음에 that 넣어도 되고 안 넣어도 되고요. Swans work really hard. Swans work really hard. That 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 swans work really hard. To sing a beautiful song. To sing a beautiful song. To sing a beautiful song. But stories say that swans work really hard to sing a beautiful song. Stories say that swans work really hard. That swans work really hard to sing a beautiful song. To sing a beautiful song. Okay, 그 다음에 when they finish singing, when they finish singing, they get too tired. They get too tired. When they finish singing, they get too tired. Okay, soon after. Soon after. They fall down and die. They fall down and die. Soon after, they fall down and die. Okay, 그 다음에 계속해서 Okay, 그래서 진이 먼저
How old are you? 너 나이가 몇 살인지 묻는 거죠. 계속해서 여기는 전부 다 어떤 시입니다. 계속해서 헷갈립니까? 오케이, 뭔 것 같아요? That little boy is a fast runner 인가요? 네, 조만한 게 빨리 뛴다는 얘기죠. 됐습니까? 오케이, 그래서 저 조그만한 녀석이 빨리 뛴다. That little boy is a fast runner. 오케이, 다음 계속해서 Feather. Okay, 그래서 light as a feather. Light as a feather. Light 하면 어떤 시? 가벼운 이죠. Okay, 그 다음에 계속해서. Okay, 그래서 dust가 뭐예요? 더스트가 뭐예요? 더스트가 뭐예요? 그렇죠, 먼지죠. 깨끗한 방은 더 적은 먼지를 가지고 있다 뭐보다 더러운 방보다 라고 하고 있죠. 깨끗한 방이 더 적은 먼지를 가지고 있습니다. A clean room has less dust. 더러운 방보다 than a dirty room. 오케이, 그 다음에 계속했어. 모르겠다. 그녀는 여전히 어떤 상태다? After her illness. 어? Fat? Illness가 뭐예요? 아무도 모릅니까? 오케이, 조사 안 했나요? 질병이 질병. 그녀가 아픈 이후에 그녀가 여전히 어떻다? 오케이, 약한 거죠. 그녀는 여전히 약합니다. She is still weak. 그녀가 아픈 이후로 after her illness. She is still weak after her illness. 질병임 질병. 그녀가 아픈 이후로 after her 그녀의 질병 후에도 여전히 약한 상태이다. 아직 회복이 완전히 되지 않았다. She is still weak after her illness. 오케이, 그 다음에 계속해서 지민이. That 그렇죠. That thin book only has 10 pages. 그래서 저 얇은 책은 오직 10페이지밖에 가지고 있지 않다는 얘기죠. 저 얇은 책은 10페이지밖에 안 돼요. The thin book only has 10 pages. 오케이, 계속해서. Quiet? Quiet죠, quiet. 오케이, 그 집은 어둡고 조용했다는 얘기 아무도 없었다니. 그 집은 어둡고 조용했습니다. Dark and quiet. Dark and quiet. 오케이, 계속해서. 오케이, 내 남동생이 키가 작다고 얘기하고 있죠. 내 남동생은 키가 작아요. My younger brother is short. 그래서 오케이, 그래서 우리 가족은 새 집으로 이사했다는 얘기죠. 오케이. 그래서 추가 숙제 조문 해봤고요. 다 같이 My family moved to a new house. My family moved to a new house. 오케이. 그 다음에 지인이 차례죠? 오늘 딱밤 가기네, 그치? 되게 좋았다. 모르겠어요. 그는 어떻고 용감하대요. 그는 강하고 용감하대죠. Brave, 용감한. 그는 강하고 용감합니다. He is strong and brave. 그니까? 오케이, 그래서, 지니. 그렇죠. 이 갑옷이 너무 무겁답니다. 이 갑옷은 너무 무거워요. Armor is too heavy. heavy의 반대말은?
Light. Okay, 그 다음에 계속해서 He took off his dirty shirt. 맞습니까? He took off his dirty shirt. He took off his dirty shirt. Okay, 계속해서 그는 어떻다? 그런 다음에 He is only 13 years old. 13살밖에 안 됐대요. Okay, 그래서 그는 젊습니다. He is young. 13살밖에 안 됐어요. He is only 13 years old. 13살이면 늙은 건가? 니들 몇 살이야? 됐습니까? Okay, 그 다음에 계속해서 Okay, 내 발 작아요. I have two small feet. Okay, 그 다음에 My sister is sick. I am happy. 아 그래요? 너무 좋네요. 건강이 좋겠다. 그렇군요. 좋습니까? 네, 언니 저는 입원했을 때 엄마도 같이 가서 저는 다행이 없어요. 저 새벽 3시까지 웃겼어요. 마찬가지입니까? My sister is sick, I'm happy. 이놈들 봐라. 됐습니까? 오케이. 그 다음 계속해서 지 사례네. 오케이. 여기서는 이름식으로 쓰였네요. 지방이란 뜻이고요. 뚱뚱한이란 뜻도 있습니다. 다이어트와 운동은 살 빼기 위한 지방을 제거하기 위한 가장 좋은 방법이다. Diet and exercise are the best way to lose fat. 오케이. 계속해서 유민이. Okay, 아버지께서 지난 주말에 호수에서 커다란 물고기를 잡으셨습니다. Dad caught a big fish at the lake last weekend. Okay, 그 다음에 계속해서 Okay, 우리 아버지는 키가 크지만 나는 Okay, 넌 키가 큰데? 됐습니까? 됐습니까? 그래서 싫습니까? 오케이. 그 다음 계속해서 그렇죠. 생일 파티는 늘 나를 기분이 행복하게 만듭니다. 안녕하십니까? 맞지? Birthday parties always make me feel happy. Birthday parties always make me feel happy. 오케이. 그 다음에 계속해서 오케이. 그래서 이번에 지민이부터 가볼까? Okay, 오늘 패턴은 Why should I 패턴이죠. Why should I 뒤에 하다시가 오면 왜 내가 어떤 하다를 해야 되냐, 왜 해야 되는데 Why should I. 여러분들 엄마한테 제일 하고 싶은 건 Why should I. 아 그렇군요. 그렇습니까? 공부 왜 해요? 엄마가 하라 해서? 엄마 하라고 안 했으면 공부 안 할 텐데, 그치? 아, 살짝 할 거야? 니가? 말인데? 공부 왜 해요? 아, 왜 했을 거야? 응. What is your dream? What do you want to be in the future? 선생님. Teacher. Okay. 학생들 때리겠죠. 사실 왜 그 해초에 되게 시끄러워. 와, 어떻게 잘하고. 지민이 왜 공부? Why do you study? 어? 좋은데 약간 너무 많이 울려. 그렇군요. 와, 아주 현실적인 꿈이네요. Okay, why should I? 왜 해야 되는지, 저 자기가 어떤 행동을 해야 되는 이유를 묻고 싶을 때 쓰는 패턴, why should I 패턴입니다. 오케이. 이번에는 지인이가 해볼까요? Why should I answer the question? 그렇죠. Why should I answer the question? Why should I answer the question? 내가 왜 대답해줘야 되는데? 말이죠. 맞습니까? 갑자기 뭐 승빈이가 지인이한테 너 좋아하는 색깔이 뭐야? 이렇게 물어보고 Why should I answer the question? 그렇게 물을 일이 없습니까? 알겠습니다. 맞습니까? 오케이. 그 다음 계속해서 내가 왜 네 말 들어야 되는데? 그렇죠. 이거는 엄마가 아빠한테 많이 하는 말이죠. 아빠가 엄마한테 많이 하고. 아닌가요? 엄마 아빠 말을 들어야 내가 왜 네 말 들어야 되는데 안 그래요? 엄마 아빠 서로?
그래요. 아, 그렇습니까? 네, 내가 저한테 얘기가 될 수가 있어요. 시끄럽고요. 다같이 Why should I listen to you? Why should I listen to you? 오케이, 그 다음에 내가 왜 돈 내야 되는데? Why should I pay for it? 그렇죠. 다같이 Why should I pay for it? Why should I pay for it? Pay for가 뭐를 위한 돈을 내다 이 말입니다. 그럼 내가 왜 돈 내야 되는데? Why should I pay for it? 오케이, 그 다음에 왜 내가 네 일을 나눠서 해야 되는데? 저 아니에요? 맞아 맞아. Why should I divide up your work? 그렇죠. 나 같이 Why should I divide up your work? Why should I divide up your work? Divide 하면 나누는 거예요. Divide up your work. 오케이. 그다음에 내가 왜 네 일을 대신해야 되는데? 저요? 네. Why should I take over the work? Okay, 다같이 Why should I take over the work? Why should I take over the work? Take over 하면 또 맞는 게 take over예요. Okay, 그래서 내가 그 질문에 왜 대답해야 되는데? Why should I answer the question? Okay, question이었고요. 그 다음에 귀 기울여 듣다. 내가 왜 네 말 귀 기울여 들어야 되는데? Why should I listen to you? 그 다음에 돈 지불하다 pay for. 내가 왜 그 돈 내야 되는데? Why should I pay for it? 오케이. 나누다 divide up. 그러니까 내가 왜 그 일을 너의 일을 나누어야 되는데? Why should I divide up your work? 오케이. 또 맞다. Take over. 내가 더 워크를 왜 해야 되는데? Why should I take over the work? 오케이. 그 다음에 예, 되게 좋아요. 아, 이거 또 중일 거고. 월요일 날 예 왔어요. 너 아팠대. 머리 아파. 대아파. 제가 없어. 아, 좋겠다. 자, 그래서 중간에 하다가 끊긴 거 계속 이어서 하도록 하겠습니다. 다시 한 번 더 읽고 계속 진행하도록 하겠습니다. 너가 대준 씨의 민주병 아니지? 필요가 필요해. 근데 뿐만 맞으니까. 아닌데? 자, 이걸 준비됐습니까? 네. Like swans. Like swans. Some artists work really hard. Some artists work really hard. To make their art beautiful. To make their art beautiful. After they finish it. After they finish it, they become too tired. They become too tired. They fall down and die afterward. They fall down and die afterward. Today, you should be careful. You should be careful. When someone says swan song, when someone says swan song, it is not a song by a swan. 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 It means on artist last most beautiful work. On artist last most beautiful work. Okay, 그래서 계속 이어갑니다. 왜 beautifully가 아니고 왜 beautifully죠? 저요? 다음으로. 자, 요렇게 설명하면 될 것 같아. Make their art beautiful의 뜻이 뭔지. Make their art beautiful. 오케이. 자, 이 문장의 구조는 make a 어떤입니다. make a 어떤. 이게 사용된 문장의 예로는 she makes me happy. So I am happy. She makes me happy가 뭔 뜻이에요? 그렇죠. 그녀가 나를 행복하게 만든다. 여기 she는 지인이가 아니고 me는 승빈이가 아닌 거죠. 그렇죠? 뭐 이게 지인이고 얘가 승빈이라면 she makes me angry 해야 되겠죠. 됐습니까? 아니면 뭐 he makes me angry 하는지. 됐습니까? 자,
그래서 she makes me happy. 그녀가 나를 행복하게 만드니까 그래서 나는 어떻다? 행복하다. 오늘 1대1 할 시간 없어. 나중에 할게. 오케이. 아이씨 민준이 너무너무 하고 싶었구나. 네, 다음번에 꼭 할게. 시끄럽고요. 네, 안녕히 가세요. 오케이. 자, 이 문장의 뜻은 그녀가 나를 행복하게 만든다. 이 문장 속에 숨어있는 뜻은 그래서 나는 행복하다 라고 얘기하는 거죠. 자, 그러면 행복하는 영어 단어가 뭡니까? 행복한, happy. 행복하게는 뭐예요? 행복하게, happily죠. 어? 그럼 선생님 이 문장 틀렸습니다. 이 문장 틀렸습니다. She makes me happily 해야죠. 행복하게 만든다면서요. 자, 그래서 여기에 있는 이 happy가 하는 일이 어찌 만든다는 얘기야. 내가 어떤 상태라고 얘기하는 거야. 내가 어떤 상태. 라고 얘기하는 거기 때문에 우리말 해석이랑 똑같이 해서는 안 된다고 얘기했어요. 됐습니까? 자, 이 문장의 뜻이 make their art beautiful의 뜻이 그들의 예술 작품을 어떤 상태로 만들어준다? 아름답게 만들어준다. 그러므로 그들의 예술 작품이 어떻게 된다는 얘기야? 아름다운 상태가 되는 거야. 아름답게 되는 거야. 아름다운 상태가 되는 거죠. 됐습니까? 그래서 여기는 어떤 시가 와야 되고 나중에 여러분들이 저랑 이제 곧 문법 수업을 시작하게 될 건데 뭐 몇 형식 문장이다 이런 거 얘기할 때 좀 더 자세하게 설명하도록 하겠습니다. 이에 대해서는. 오케이. 그 다음에 계속해서 승민아 데이에 대한 얘기. 네. After Swans finish it. 오케이. 그 다음에 it에 대한 얘기. 뭐요? To make their art beautiful. 오케이. 그래서 여기에 day부터 틀렸죠. day는 뭐 대신 왔어요? 저 the artist 대신 왔죠. 그다음엔 after the artist finish what? 이 순간 뭐 대신 왔어요? their art 대신 왔죠. 그러니까 누가 뭐 한 다음에 예술가들이 그들의 작품을 마무리한 후에 이 말이죠. after the artist finish their art. 그럼 그 다음에 나온 day 뭐 대신 왔어요? 아니야, 여기 데이. They become too tired 할 때 데이 뭐 대신 왔어요? The artist 대신 왔죠. 그 다음에 지민이가 이거 대답했고 여기 to의 뜻은 뭐다? 너무 란 뜻이죠. 자, 문장의 내용을 잘 생각해보세요. 뭐처럼, 백조처럼 어떤 예술가들이 정말 열심히 일한다. 왜? 그들의 예술작품을 아름답게 만들기 위해서. 그러면 누가 뭐를 끝낸 다음이겠어? 이거 해석하면 그들이 그것을 끝낸 후인데 누가 뭐를 끝낸 다음이겠어? 예술가들이 그들의 예술작품을 피니시한 후에 그럼 누가 피곤해지겠어? 갑자기 백조가 피곤해집니까? 예술가들이 피곤해지는 거죠. 예술가들이 정말 여기에 work really hard 정말 열심히 일한다는 얘기 있으니까 정말 열심히 일했으니까 어떻게 되겠어? 너무 피곤해지겠죠. After the artist finish their art, the artist become too tired. 그럼 지금부터는 수완에 대한 얘기가 아니고 누구에 대한 얘기인 거야? 아티스트에 대한 얘기인 거죠. 비유적으로 지금 얘기한 거죠. 그럼 여기 they fall down and die afterward 인데 여기 they는 누구겠어? 누가 fall down and die afterward 하겠어? 그렇죠. the artist 대신 왔죠. 예술가들이 쓰러지고 죽어버린다. 언제? 그 이후에. 진짜 죽어요? 안 죽지 않아요? 오케이. 자, 그러니까 진짜 그렇다는 얘기가 아니고요. 그런 얘기가 있다는 얘기인 거죠. 오케이. 그 다음에 성빈 B가 있어야 되는 이유? 케어풀의 뜻이 뭐길래? 케어풀의 뜻이 뭐길래?
조심스러운 조심하는 무슨 시예요? 그렇죠. 어떤 시죠? 어떤 시를 조심하는을 뭐로 만들어줘야 돼? 조심하다로 만들어줘야지. 왜 그래줘야 되냐면 should 얘가 뭐예요? 그렇죠. 뭐뭐 해야만 한다라는 뜻의 조동사죠. 조동사 뒤에는 동사의 원형이 와야 되니까, 됐습니까? 그래서 여기에 U니까, 여기 U니까 R 와야지가 아니고요. 조동사 뒤에 동사의 원형이니까 R의 원형. R 보고 무슨 동사라 그래? 그러니까 B로 바뀌어서 오는 거예요. You should be careful. 너는 조심해야만 한다. Careful은 형용사니까 동사 만들 어떤을 어떻다 만들어주려고 B가 필요한 거고요. 그럼 자동으로 carefully가 안 되는 이유도 여기에 너는 조심해야만 한다라는 B랑 붙어서 동사가 되어야 되려면 이와 같은 어찌시가 아니고 무슨 시라야 된다? 어떤 시라야 되죠? 조심스럽게가 될 수가 없는 거죠. 조심해야만 한다. You should be careful. 그러면 요거 가지고 잠깐 놀아볼까요? 오케이. 너는 지각해서는 안 된다. 여기 not 넣으면 되겠죠? You should not be late 하면 되겠죠? You should not be late. 넌 여기다가 형용사를 집어넣으면 뭐뭐 해야 된다 또는 뭐뭐 해서는 안 된다 라는 얘기를 할 때 쓰는 거죠. 너는 화내면 안 된다도 해볼까요? 너 화내면 안 돼. 그렇죠. You should not be angry. 됐습니까? 이런 식으로 여기다가 B가 있으면 어떤 시를 가지고 하다 시를 만들 수 있고 should 뒤에 집어넣을 수가 있다. 오케이. 그 다음에 계속해서 지니 it에 대한 얘기. 그렇죠. 여기 쌍따옴표 안에 있는 스완송이죠. 됐습니까? 쌍따옴표 안에 이걸 봐. 쌍따옴표 안에 왜 넣어놨느냐. 그러니까 여기 문제풀이로 가면 되겠네요. 바로 여기에 스완송을 그냥 놔둔 게 아니고 쌍따옴표 안에 넣어놨죠. 쌍따옴표 안에 넣은 이유가 지민이 생각할 때는 뭔 것 같아? 답이 1, 2, 3, 4, 5 중에 3번이죠. 됐습니까? 그러니까 예술가가 마지막으로 남긴 걸작이 누구에 의한 노래가 아니냐? 백조에 의해 불려진 노래가 아니고 아니죠. 당연히 걸작이죠. 걸작 노래가 아니죠. 백조의 노래가 아니라고 얘기하는 거죠. 예술, 그러니까 이 자리에다가 얘를 그대로 놓고 우리말로 해석하면 예술가가 남긴 마지막 걸작은 백조에 의한 노래가 아니다 라고 얘기하는 거죠. 백조가 부른 노래가 아니야. 그러니까 말은 스완송이라고 하지만 진짜 백조가 부른 노래가 아니고 뭐다, 예술가가 남긴 마지막 걸작이다. 그러면 이 잇도 똑같죠. 계속해서 이 잇은 쌍따옴표 안에 있는 스완송인 거죠. Swan song means, Swan song의 백조의 노래가 의미하는 것은, 그 다음에, 숭빈아, last에 여러 가지 뜻, 뭐뭐가 있더나? 죄송하다랑, 또 마지막이랑, 나머지 하나는 못 찾았나요? 최근의 라는 뜻이 있죠, 최근의. 가장 최근의. 지속하다 마지막의 최근의. 여기서는 그러면 무슨 뜻으로 쓰였냐 승빈아? 그렇죠. 마지막의 라는 뜻이죠. 예술가의 마지막 그리고 또 가장 아름다운 워크의 뜻은 작품이란 뜻으로 쓰인 거죠. 됐습니까? 오케이. 그래서 끊어읽기 하고 지나가겠습니다. 오케이. 그래서 어떻게가 제일 먼저 보이네요. 어떻게? Like swans. 백조들처럼 누가 뭐한다? Some artist가 work한다. 어떤 예술가들은 일한다. 어찌 일한대요? Really hard. 어떻게? 라는 질문에 대한 대답이죠. 정말 열심히 일한다. 백조들처럼 어떤 예술가들이 정말 열심히 일한다. 그 다음에 어떤 질문에 대한 대답? 왜? 라는 질문에 대한 대답이죠. 왜 열심히 일하는지 나옵니다. 왜 열심히 일한대요? To make their art beautiful 하기 위하여. 그들의 작품을 아름답게 만들기 위하여 정말 열심히 일합니다. 백조들처럼. 됐습니까? After the artist finish the work. 그래서 예술가들이 그 자신의 작품을 끝난 이후에 그들이 어떻게 된다? 너무 피곤해지는 거죠. They become too tired. 그래서 그들이 뭐하고 뭐 해버린다? They fall down and die afterward. 그 이후에, 그러니까 여기에 afterward의 뜻은 뭐 이후에라는 뜻인데 여기에 afterward는 뭐 대신 왔냐? After they finish their work 대신 온 거죠. 작품을 끝난 뒤에
쓰러져서 죽게 된다. 진짜 그렇다는 얘기는 아니고요. 걱정하지 마세요. 그니까, 지민이 좋아하는 아이돌 안 죽으니까. 그니까, 오늘날, you should be careful. 너는 조심해야만 해줘. When someone says one song. 누군가가, 이 someone은 예술가겠죠. 어떤 예술가가, 이건 저의 스완송입니다. 이건 저의 백조의 노래입니다. 그러면 어떤, 뭐, 예를 들어서 어떤 아이돌 그룹이, 어, 이거 우리들의 스완송이에요. 이러면서 앨범을 발표했어. 이제 뭐 하겠다는 얘기야? 은퇴하겠다는 얘기죠. 죽겠다는 얘기는 아니고요. 알겠습니까? 알겠습니까? 예, 그러니까 뭐 아이돌 그룹인데 뭐 스완송, 뭐 백조의 노래 뭐 이런 식으로 나오면 아 얘들 이제 은퇴하려고 그런가 보다 라고 생각할 수 있다는 거죠. 됐습니까? 오케이. 그래서 스완송 is not a song by a song. 스완송은 뭐가 아니라 백조에 의해 뭐뭐에 의한이라는 뜻이죠. 백조에 의한 노래가 아니라 스완송이 의미하는 것은 어떤 예술가의 최후의 가장 아름다운 작품이다. 걸작이라 얘기하죠. Last most beautiful work. 이거 영어로 그대로 하면 an artist's last most beautiful work가 되는 거죠. 그니까, 오케이. 그 다음에 계속해서 4로 넘어갑니다. 같이 쭉 읽어보도록 하겠습니다. 많이 했네요. 그래도 한번 읽어보겠습니다. 다시, 손흥민 is a great football player. 손흥민 is a great football player. 어디서 뛰어요? 토트넘이요. 오, 그렇죠. 잘하네. 토트넘이 뭐예요? 토트넘? 어제, 어제 아닌가? 뭐, 얼마 전에 했어요. 아, 그건 국대. 우리나라 와서 한국. 오케이, 계속해서 He belongs to a football team in Europe. He belongs to a football team in Europe. How did he become a great player? He says, it's thanks to his father. His dad was also a football player once. But he had to stop playing. After he got injured. During a game. After that, he focused on training his son. Okay, 그래서 지민아, he에 대한 얘기. 그렇죠, 손흥민 대신 왔죠. 손흥민은 belongs 되어 있다. 어디에 belongs 되어 있다? To a football team in Europe. 유럽에 있는 축구팀에 소속되어 있다. Okay, 그 다음에 승빈아, he에 대한 얘기. 흥민이죠. How did 손흥민 become a great player? 어떻게 손흥민은 위대한 플레이어가 선수가 되었을까요? 그러니까 선수 위대한 great player가 된 방법을 묻고 있는 거네요. 오케이. 그 다음에 진아 희에 대한 얘기. 손흥민이죠. 손흥민 says it's thanks to his father. 오케이. 그 다음에 지민아 여기에 뭔 일이 일어났어? 뭐 하는 데시야? 오케이, 뭐를 건 만드는데? 오케이, 완벽한 문장을 건 만드는 거. 됐습니까? 그것은 그의 아빠 덕분이다. 완벽한 문장이죠. 그것은 아빠 덕분이야. It's thanks to his father. 완벽한 문장을. 그것은 아빠의 덕분이라 는 것을 손흥민이 얘기한다. 됐습니까? 오케이, 지인아, 이에 대한 얘기. 그렇죠. 그래서 우리말로 하면 위대한 선수가 된 것 대신 왔죠. 위대한 becoming a great player라고 하면 되겠네요. 영어로 하면 여기에 이거는 되다죠. 되자. 훌륭한 선수가 되다인데 여기 집어넣을 때는 되는 것이니까 여기를 to become이나 becoming으로 받아보면 되겠죠. becoming a great player is thanks to his father. 위대한 플레이어가 된 것은 아버지 덕분이다. His dad was also a football player once, but he had to stop playing after he got injured during a game. 그래서, 승빈아, he에 대한 얘기? 아버지. 그렇죠, 아버지죠. 아버지 had to stop playing after he got injured during a game. 이렇게 된 거죠. 그 다음에, 지인아, 지민이 할 차례구나. 왜 has to가 안 되고 had to예요?
오케이, 일단 has to, have to 무슨 뜻인데? have to 뭐뭐를 가지고 있다는 뜻인가요? 아닌 것 같은데? have to 무슨 뜻이죠? 해야만. 그렇죠, 해야만 한다는데 과거에 해야만 했었다 하려니까 과거에 해야만 했었다 하려니까 저 he랑 어울리는 has to도 아니고 그 당연히 he니까 have to도 다 안 되고 had to를 쓴 거예요. 뭐뭐 해야만 그러니까 stop이랑 붙이면 그는 stop 해야만 했었다. 그래서 had to는 뭐 할 때 쓴다? 과거에 의무 사항을 얘기할 때 과거에 해야만 했었던 일을 했었습니다 라고 얘기할 때 과거에 해야만 했었다는 had to로 표현합니다. 그는 stop 해야만 했었다 라는 얘기죠. 그 다음에 제이나 플레잉은 둘 중에 뭐예요? 뭐뭐 하는 중이. 그러면 그는 멈춰야만 했었다. 플레잉하는 중인을 멈췄어야 했죠. 플레이하는 것이죠. 플레이하는 거. 이거를 동명사라 그런다 했어요. 현재 분사라 그런다 했어요. 뭐뭐 하다가 ing 붙여서 뭐뭐 하는 것 된 걸 보고 현재 분사라 했어요. 동명사라 그런다 했어요. 그렇죠. 동명사죠. 것이니까 명사죠. 얘는 현재 분사가 아니라 보다 동명사다. 됐습니까? 예, 그는 저 플레이하는 것을 뭐 플레잉 뒤에는 사쿠가 생겼겠죠. 축구선수니까. But 손흥민's father had to stop playing soccer. 축구하는 것을 멈추어야만 했었다. 그만둬야만 했었다. 그러면 여기에 after he 할 때 he도 당연히 아빠 대신 왔죠. 아빠가 injured during a game. Okay. 그래서 아빠가 got injured. 그래서 승빈아 왜 injured가 아니고 injured야? 과거의 일이기 때문에. Okay. 아니고요. 또? 아유. 뜻이 어떻게 다른데? injured는 부상을 오케이. 조금 다르네요. 자, 정확한 설명은 이렇게 되겠죠? 자, injured는 이렇게 붙었다는 얘기는 뭐가 존재한다는 얘기고, injure라는 단어가 존재한다는 얘기고, injure의 뜻은 지인이가 방금 얘기했듯이 뭐하다? 부상을 입히다죠. 부상을 입히는 거, 다치게 만드는 거예요. 그럼 얘가 무슨 시고? 하다시고, 하다시면 당연히, 이렇게 뭐한다? 3단 변신을 하죠. 그쵸? 네. 규칙 변화예요? 불규칙 변화예요? 규칙 변화. 규칙 변화죠. 그렇습니까? 얘를 보고 무슨 형태라 그래요? 과거형. 얘를 보고 정식 명칭은 과거 분사라고 한다고 했는데요. 또는 뭐 PP라고 부르는 선생님도 있어요. 뭐. 근데 이런 말은 뭐 하나도 머릿속에 안 들어오고요. 저는 뭐라고 설명했어요? 입장 바뀐 어떤 시죠? 그러면 얘가 부상을 입히다니까 얘는 부상 당한인 거죠. 부상 당한. 그러면 여기에 그가 부상을 입힌 거야? 부상을 당한 거야? 당한. 오케이. 얘 대신에 뭘 써도 되느냐? 이걸 써도 된단 말이야. He was injured. 그러면 그는 뭐 했다? 그가 부상을 당했었다. 앞에 after가 붙었으니까 그가 부상을 당한 이후에. 그래서 얘는 입장 바뀐 어떤 시고요. 자, get 뒤에 어떤 시도 설명한 적이 있는 것 같아요. get 뒤에 어떤 시가 오면 예를 들어서 I am happy는 무슨 뜻이야? 나는 행복하다 이런 뜻이라 했죠. 근데 I get happy 하면 뭔 뜻이라 했어요? 됐습니까? 근데 뭐 이 뜻이나 뭐 다른 뜻이에요? 똑같은 뜻이에요? 그렇죠. 비슷한 뜻이죠. 완전 똑같진 않지만. 그러니까 여기에 got 대신에 뭘 써도 상관없다? was를 써도 상관없단 말이야. after he was injured. 그가 부상을 시킨 이후에야, 부상을 당한 이후에야. 그래서 얘는 injured는 하다시니까 안 되고요. get 뒤에 무슨 시 와야 되는데? get 뒤에 어떤 시 와야 되는데? he가 한 행동이야, 당한 행동이야? 당한 행동이니까 ing형이 아닌 ed형이 온 거예요. 그가 부상을 당한 이후에. 그 다음에 지민아 3일 동안은 뭐고? 3 뒤에는 당연히
복수형이 와야 되겠죠? 됐습니까? 3일 동안은 뭐다? For 3 days. 그 다음에 네가 잠자는 동안은 뭐디? While you sleep이죠. While you sleep. While 주어 동사는 누가 보고 하는 동안, for 숫자 시간 단위는 누가 보고 하는 동안. 그 다음에 여기에 during이 사용된 이유는 이게 뭐기 때문에 겉동안이기 때문이죠. 시합 동안, during a game. 어떤 겉동안 해야 되니까 during을 쓴 거고요. 그 다음에 승빈아, 대세에 대한 얘기? 그래서 뭐, 아. 뭐, 대시 여러 가지 종류가 있잖아. 1, 2, 3 있잖아. 어, 그래서 뭐디, 그 중에. 모르겠어. 왜 이렇게 소곤소곤 얘기해? 어? 헤이, 진, 이 대시 뭐 하는 대시야? 겉 만드는데, 그럼 뒤에 누가 뭐 한다가 왔나? 여기 쉼표 있어서 아니네요. 쉼표가 없죠, 겉 만드는 뜻은. 이 뜻은 가리키는 뜻입니다, 가리키는 뜻. After that은 그런 일이 있은 후에 말이죠. 그런 일이 있은 후에, that 이후에. 그럼 that이 가리키는 게 뭐예요? He got injured. 그렇죠. He got injured during a game. 그러니까 여기에다가 얘를 그대로 집어넣으면 된단 말이에요. After he got injured during a game, he focused on training his son. 이렇게 된단 말이에요. 됐습니까? After he got injured 한 뭐예요? After he got injured. 내가 부상당한 이후에. 시합 도중에 부상당한 이후에. 그럼 he는 누구 대신 왔고? 네. 그렇죠. 아빠 대신 왔고. 그러면 지민아, 트레이닝은 둘 중에 뭐야? 그렇죠. He focused on 했듯이 그가 집중했다죠. 그렇죠. 그러면 그의 아들 훈련시키 됐습니까? 그래서 얘를 보고 현재 분사라 그래, 동명사라 그래, 동명사라고 한단 말이죠. 아. 오케이. 그래서 손흥민은 훌륭한 선수래죠. 그나 속해 있습니다. 누구에게 속해 있다? 그렇죠. 풋볼팀이죠. 풋볼팀은 풋볼팀인데 어디에 있는? 유럽에 있는 축구팀에 속해 있습니다. 어떻게 그가 위대한 플레이어가 되었을까요? 그가 말하기를 그가 위대한 플레이어가 된 것은 누구 덕분이다? 아버지 덕분이다. 아버지도 또한 뭐였는데? 플레이어죠. 여기에 원스는 한때란 뜻이죠. 한때 또한 축구선수였습니다만 but 그러나 He had to stop. 그는 그만둬야만 했죠. Playing. 시합하는 것을. 무슨 일이 있은 이후에? After he got injured during a game. 시합 도중에 부상당한 이후에. 그래서 그가 부상을 당한 이후에 그는 뭐했다? 집중했죠. 무엇에 집중했다? 그의 아들 훈련시키는 것에. 됐습니까? 오케이. 그래서 윗글에서 손흥민 선수의 아버지가 축구를 그만두게 된 이유가 어디에 있습니까? 그렇죠. 그래서 저 he got injured during a game 했기 때문에. 그러면 이걸 영어로 쓰면 because 누가 뭐 했다? he가 뭐 했다? he got injured during a game. 시합 도중에 우리말로 쓰면 그가 시합 도중에 부상을 당했기 때문에 라고 하면 되겠죠. 오케이. 오늘은 통문장 두 가지입니다. 됐습니까? 말하기 잘 익혀 두시기 바래요. 오케이. 수고했습니다.